އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަމާން ވަގުތުކޮޅަކަށް އެދެމުން އަސްލު ވިޔަފާރިވެރިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކަށް ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދައިގެ މަތިން މި ހަފްތާގެ ވެސް އަޅުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ވިޔަފާރީގެ ދާއިރާއިން ޚާއްޞަ މުހިއްމު މައުލޫމާތުތަކެއް ހުށަހަޅާދިނުމުގެ އުއްމީދުގަ. އެގޮތުން މި ޒަމާނުގަ ވަރަށް ގިނަ ވިޔަފާރިތަކުން ނުވަތަ އާއްމުކޮށް އެންމެން ވެސް ވަރަށް އިސްކަންދޭ ކަމެއް އިންކްލޫސިވިޓީ ނުވަތަ އެންމެން ޝާމިލްކޮށްގެން ވިޔަފާރިއެއް ވިޔަސް އަދި ކުންފުންޏެއް ވިޔަސް އެ ވިޔަފާރި ކާމިޔާބު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތްތައް. އެގޮތުން އިންކްލޫސިވިޓީއެއް ނުވަތަ އެންމެން ޝާމިލްކޮށްގެން މިކަން ކުރާނެ ގޮތުގެ މުހިއްމު މައުލޫމާތުތަކެއް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ގެނެސްދޭނަން. ވަރަށް ޚާއްޞަ ބޭފުޅަކު ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ވެސް ޚާއްޞަ ވިޔަފާރިއަކާ އަދި އަޅުންމެން ހިމަނާލާ ބުކް ލިސްޓް ވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ހިމެނޭނެ. އަޅުން އުއްމީދު ކުރަން ހަމަ އާދައިގެ މަތިން މި ވަގުތުކޮޅު ތިބޭފުޅުން މި ޕްރޮގްރާމަށް ހުސްކޮށްލެއްވާނެ ކަމަށް. ދިރިތިގެ މާނަޔަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ދިރިތިބުން. އިނގޭތޯ؟ އަޅުންމެން އެ މާނަ ނަގާފައި ގޮތަކީ. މީ ވިޔަފާރިއެއް. އެހެން ނަމަވެސް، ވިޔަފާރިއަށްވުރެން ބޮޑަށް ޚިދުމަތެއްގެ ވެސް ގޮތުގަ އަޅުންމެން މި ދެނީ. މީ ވިޔަފާރިން އަޅުންމެނަށް ލިބޭ ފައިދާ. އަޅުންމެން ގަސްތުކުރަނީ ހަމަ މި ރާއްޖޭގަ މަސައްކަތްކުރާ ސަރުކާރު ނޫން ޖަމާއަތްތަކަށް ހަދިޔާކުރަން އިރާދަކުރެއްވިޔާ މުސްތަޤްބަލްގަ. އެންމެ ރަނގަޅަށް އަހާލެވޭނެ އެކައްޗަކީ، މުވައްޒިފުންގެ ތެރޭގަ ކިހާވަރަކަށް ހެއްޔޭ މި އޮގަނައިޒޭޝަނަށް ޝައުގުވެރިކަން ހުރީ؟ ނޫނިއްޔާމު how much do you belong to the organization؟ މި ސުވާލުގެ ޖަވާބު އެ އޮގަނައިޒޭޝަނަކުން ނޫނީ އެމްޕްލޯއީއެއް ދެއްވާ ގޮތަކުން ވެސް އެނގޭނެ ކިހާވަރަކަށްތޯ އެ ބޭފުޅަކު އިންކްލޫސިވް ވަނީ ކިޔެން ތެރޭގަ. ކަސްޓަމަރުންގެ ބޭނުންތަކާ އެމީހުންގެ އުޅުމާ ޤަބޫލުކުރާ ގޮތްތައް ދެނެގަތުމަކީ ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް ކާމިޔާބީގެ އެންމެ މުހިއްމު އެއް ތަނބު. ވިޔަފާރިއެއްގެ އުފެއްދުންތައް ބާޒާރަށް ނެރުމުގެ ކުރިން، އެ އުފެއްދުން ގަންނާނީ ކޮން ބަޔަކު ކަމާ، އެމީހުން އެ އެއްޗެއް ބޭނުންވާ ހަގީގީ ސަބަބުތައް ދެނެގަތުން މަޖުބޫރު. ކޮންމެ ހަފްތާގެ ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ތިން ފޮތުގެ ބަޔަކީ ދިރާސާތަކުގެ މައްޗަށް ލިޔެފައިވާ އިލްމީ ފޮތްތަކެއް. މިއިން ކޮންމެ ފޮތަކީ ވެސް ވިޔަފާރީގަ ކުރިއަށް ވަޑައިގަތުމަށްޓަކާ ރިފަރެންސްގެ ގޮތުގަ ނުވަތަ އިތުރު މައުލޫމާތު ހޯދުމަށްޓަކާ ތިބޭފުޅުންނަށް ކިޔާލެވިދާނެ ފޮތްތަކެއް. މި ހަފްތާގެ ފޮތްތައް އަޅުންމެން މި ހާއްސަކޮށްލަނީ ކަސްޓަމަރ ޕްރޮފައިލިންއާ ގުޅޭ ގޮތުން. މި ކަސްޓަމަރުންނަށް ނުވަތަ އެ ހިދުމަތެއް އަމާޒުކުރައްވާ ކަސްޓަމަރުންނަށް ބިނާކޮށްގެން އެ ހިދުމަތެއް އަމާޒުކުރުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން ލިޔެފައިވާ ފޮތްތަކެއް. ޕްރޮޑަކްޓެއް މާކެޓަށް ނެރުނު ކަމުގަ ވިޔަސް، އެ އަމާޒުކުރެވެނީ ކޮން ބަޔަކަށްކަން ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މި ވިޔަފާރި ކާމިޔާބުވުމަށްޓަކާ އެ އިތުރު ބާރެއް އަޅައިދޭނެ ކަމެއްކަން ހަމަގައިމުވެސް ޔަގީން. ކަސްޓަމަރުންގެ ބޭނުންތަކާ އެމީހުންގެ އުޅުމާ ޤަބޫލުކުރާ ގޮތްތައް ދެނެގަތުމަކީ ކޮންމެ ވިޔަފާރިއެއްގެ ވެސް ކާމިޔާބީގެ އެންމެ މުހިއްމު އެއް ތަނބު. ވިޔަފާރިއެއްގެ އުފެއްދުންތައް ބާޒާރަށް ނެރުމުގެ ކުރިން، އެ އުފެއްދުން ގަންނާނީ ކޮން ބަޔަކު ކަމާ، އެމީހުން އެ އެއްޗެއް ބޭނުންވާ ހަގީގީ ސަބަބުތައް ދެނެގަތުން މަޖުބޫރު. މިކަންކަން ހާސިލް ކުރުމަށް އެހީތެރިވެދޭނެ ތިން ފޮތެއްގެ މައްޗަށް މި ރިޕޯޓުގަ ބަލާލާނަން. ފުރަތަމަ ފޮތަކީ ރޮބް ފިޓްސްޕެޓްރިކްގެ ދަ މަމް ޓެސްޓް. މީ ކަސްޓަމަރުންނާ ސުވާލުކޮށްގެން އެމީހުންގެ ހަގީގީ ބޭނުންތައް އޮޅުންފިލުވާނެ ގޮތް ކިޔާދޭ ވަރަށް އަމަލީ ފޮތެއް. މި ފޮތުގަ ބާރުއަޅަނީ ކަސްޓަމަރުންގެ ކައިރީގަ އުފެއްދުން ކަމުދޭތޯ ސީދާ އެހުމުގެ ބަދަލުގަ އެމީހުންގެ ދިރިއުޅުމުގެ އާދަކާދަތަކާ ގުޅޭގޮތުން ވާހަކަ ދެއްކުމަށް. މިގޮތަށް އަމަލުކުރުމުން ކަސްޓަމަރުން ދޮގު ތައުރީފު ކުރުމުގެ ފުރުސަތު ކުޑަވެ، ބާޒާރުގަ ހަގީގަތުގަވެސް ހިނގާނެ އުފެއްދުންތައް ދެނެގަތުމަށް މަގުފަހިވާނެ. ހަމައެކަނި ރަނގަޅު ސުވާލުތަކެއް ކުރުމުން އެމީހުން ހަގީގަތުގަ އެންމެ ބޭނުންވާ ކަންކަން ހާމަވޭ. އާ އުފެއްދުންތައް އުފައްދާއިރު އެއްވެސް މީހަކު މާޔޫސް ނުވާނެ ފަދަ ހަގީގަތްތައް ހޯދުމަށް މި ފޮތް ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ. ވިޔަފާރީގެ ވާހަކަ ދައްކާއިރު ފޮރުވިފައިވާ ފުރުސަތުތައް ދެނެގަތުމަށް މީ އެންމެ މުހިއްމު އެއް ހަތިޔާރު. މި އުސޫލުތައް ބޭނުންކޮށްގެން ކަސްޓަމަރުންގެ ވިސްނުން ވަރަށް ފުރިހަމަޔަށް ދެނެގަނެވޭނެ. ދެވަނަ ފޮތަކީ މާކް ސްޓިކްޑޯންގެ This Is Service Design Doing. މި ފޮތަކީ ކަސްޓަމަރުންގެ ޝަޚްޞިއްޔަތު ނުވަތަ ޕާސޯނާ ބިނާކޮށް، ރަމްޒުކޮށްދޭނެ ގޮތުގެ ފުރިހަމަ ގައިޑެއް. މީގަ ކަސްޓަމަރުންގެ އިހުސާސްތަކާ އެމީހުން ޚިދުމަތް ހޯދާއިރު ތަޖުރިބާ ކުރާ ކަންކަން ޗާޓެއްގެ އެހީގަ ކުރަހާލުމަށް ނުވަތަ ކަސްޓަމަރ ޖާނީ މެޕިން ހެދުމަށް ބާރުއަޅާ. މިގޮތަށް ކަންކަން ކުރުމުން ވިޔަފާރީގެ ޚިދުމަތްތައް ބައްޓަން ކުރާއިރު، ކަސްޓަމަރުންގެ ލޮލުން ހަގީގީ މަންޒަރު ފެންނަން ފަށާ. ކަސްޓަމަރުންގެ ތަޖުރިބާތައް ރަނގަޅުކުރުމަށްޓަކާ ކޮންމެ މަރުހަލާއެއްގަވެސް އެމީހުންގެ ޝުޢޫރުތައް ދެނެގަތުން މުހިއްމު. ވިޔަފާރީގެ މާހައުލުގަ ޚިދުމަތްދޭ ފަރާތްތަކާ، ޚިދުމަތް ހޯދާ ފަރާތްތަކާ ދެމެދު އޮންނަ ގުޅުން މި ފޮތުން އިތުރަށް ބަދަހިކޮށްދޭ. އާއްމުކޮށް ކަސްޓަމަރުން ބޭނުންވާ ކަންކަން ހަމައެކަނި ލަފާކުރުމުގެ ބަދަލުގަ ސައިންޓިފިކް ހަމަތަކުން އެކަންކަން ދެނެގަތުމަށް މި ފޮތް ބާރުއަޅާ. ވިޔަފާރިއެއްގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ކަސްޓަމަރުންގެ ހިތްތަކާ ސިކުނޑިތައް ދެނެގަތުމަށް މީ ވަރަށް މުހިއްމު ފޮތެއް. ތިންވަނަ ފޮތަކީ އެޑަލް ރިވެލާގެ ބަޔަރ ޕާސޯނާސް. ކަސްޓަމަރުން އެއްޗެއް ގަންނަން ނިންމާ ސަބަބުތައް ސައިންޓިފިކް ގޮތެއްގަ ދެނެގަންނާނެ ގޮތް މި ފޮތުގަ ވަރަށް ރަނގަޅަށް ކިޔާދީފަވޭ. މި ފޮތުން ދަސްކޮށްދެނީ ކަސްޓަމަރުންގެ އުމުރާ މިންތީގެ އިތުރުން އެމީހުން އެއްޗެއް ގަންނަން ނިންމާ ނިންމުމުގަ ކަޑައްތުކުރާ ފަސް މަރުހަލާ ދެނެގަތުމަށް. މި މައުލޫމާތުތައް އެނގުމުން ވިޔަފާރިތަކަށް އެމީހުންގެ މާކެޓިން މެސެޖުތައް ސީދާ ކަސްޓަމަރުންގެ ހިތްތަކަށް ވާސިލުވާނެ ގޮތަށް ބައްޓަން ކުރުމަށް ފަސޭހަވާނެ. ކޮންމެ ކަސްޓަމަރަކީވެސް ވަކި ޚާއްޞަ ވިސްނުމެއް ހުންނަ މީހެއްކަން ގަބޫލުކޮށް، އެމީހުންނަށް ފުރިހަމަ ސަމާލުކަން ދިނުމަށް މި ފޮތް ބާރުއަޅާ. މާކެޓިންގެ ދާއިރާގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ކަސްޓަމަރުންގެ އަސްލު ބޭނުންތައް ދެނެގަތުމަށް މި ފޮތުގަވާ އުކުޅުތައް ވަރަށް ބޮޑަށް އެހީވެދޭ. ވިޔަފާރީގެ ކާމިޔާބީ ހޯދުމަށްޓަކާ ކަސްޓަމަރުންގެ ވިސްނުން ކުރިޔާލާ ދެނެގަތުމަކީ ކޮންމެ ވިޔަފާރިއަކަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ފައިދާއެއް. މި އުސޫލުތައް ބޭނުންކުރުމުން ކަސްޓަމަރުންގެ އިތުބާރު ހޯދާ އެމީހުންގެ ހިތްތައް ފަތަހަކުރަން ފަސޭހަވޭ. މި ހަފްތާގެ ނަމޫނާ ވިޔަފާރި މިބައި މި ހާއްސަކޮށްލަނީ ދިރިތި ކްލިނިކަށް. މި ވިޔަފާރިއަކީ މިދިޔަ އަހަރު ފެށުނު ވިޔަފާރިއެއް. ވިޔަފާރިއަށް އަދި ގާތްގަނޑަކަށް އަހަރެއް ވާން ގާތްވެފަވާއިރު އެބޭފުޅުންގެ މުސްތަގްބަލްގެ ކަންތައްތައް ރާވާފާ ގޮތަށް ބަލާލާއިރު، ސީއެސްއާރް މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. މުޖްތަމަޢަށް ފައިދާ ހުރި ކަންތައްތައް ނުވަތަ މުޖްތަމަޢަށް ފައިދާ ހުރި ދާއިރާތަކުން އެބޭފުޅުންނަށް ލިބޭ ފައިދާ ނުވަތަ ވިޔަފާރިން ލިބޭ ނަފާ ހަރަދު ކުރައްވާނެ ކަމަށް އެބޭފުޅުން އިންޓަވިއުގަ ފާހަގަކުރެއްވި. މިކަން ވަރަށް އުފަލާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި މި ވިޔަފާރީގެ ވާހަކަތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާއިރު، މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބިޒްނަސް ކޮންސަލްޓެންސީ ބައި މި ހާއްސަކޮށްލަނީ އެންމެން ޝާމިލްކޮށްގެން ވިޔަފާރި ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިއުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. އަދި ގެންގުޅެވިދާނެ އުކުޅުތައް ވެސް މި ހަފްތާގެ ޕްރޮގްރާމްގަ ގެނެސްދޭނަން. މި ބައިގެ ތިބޭފުޅުންނަށް މައުލޫމާތު ދެވުމަށްޓަކާ ބައިވެރިވަޑައިގަންނަވަނީ ބިޒްނަސް ކޮންސަލްޓެންސީ ބައިގަ ސައިކޮލޮޖިސްޓް ޑޮކްޓަރ އައިޝަތު ނަޝީދާ. ޑޮކްޓަރ ނަޝީދާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުން މި ދެއްވި ދައުވަތު ގަބޫލުކުރައްވާ ވަޑައިގެންނެވީތީ. އިނގޭތޯ، ކިހިނެއްތޯ ހާލު؟ އަލްހަމްދުލިއްލާހް، ހަމަ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ހަމަ އާދައިގެ މަތިން އަޅުގަނޑުމެންގެ މި ހަފްތާއަށް ކަނޑައަޅާފަ ބިޒްނަސް ޕްރޮފައިލްއަށް ބަލާލާފަ ހަފްތާގެ މައުޟޫއާގެން ކުރިއަށް ދާން ދެއްތޯ؟ އާދެ. ހިނގަވާ ދިރިތި ކްލިނިކްގެ މި އެބޭފުޅުންގެ ބިޒްނަސް ޕްރޮފައިލްއަށް ބަލާލަމާ. އާދެ. މި ވިޔަފާރިއަކީ ދިރިތި މޯލްޑިވްސްގެ ނަމުގަ އަޅުގަނޑުމެން ތިން ހިއްސާދާރަކު ވެގެން ފަށައިގެން އުޅޭ ވިޔަފާރިއެއް. ދެން ދިރިތިގެ މާނަޔަކީ ދުޅަހެޔޮ ސިއްހަތެއްގަ ދިރިތިބުން އިނގޭތޯ، އަޅުގަނޑުމެން އެ މާނަ ނަގާފައި ގޮތަކީ. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ވިޔަފާރިން މި ދިރިތި ފަރުވާ ކިޔާ ތަނެއް ހިންގަން އަޅުގަނޑުމެން ނިންމީ. މިކަން ގުޅިފަ އޮތީ ހިއްސާދާރުންގެ އަމިއްލަ ތަޖުރިބާގެ ވެސް މައްޗަށް. ދިރިތި ފަރުވާޔަކީ އަޔުރްވެދިކް ނުވަތަ ޤަދީމީ ބޭސްވެރިކަމުގެ މައްޗަށް ބިނާވެފަ އޮތް ބޭސްވެރިކަމެއް ނޫނީ ތެރަޕީތަކެއް ދެމުން އަޅުގަނޑުމެން ގެންދާ ތަނެއް. މިއީ ކުރީ ޒަމާނުގެ ދިވެހި ބޭހާ ވެސް ވަރަށް ގުޅިފައިވާ ކަމަކަށް ވެސް ވާތީ، އަދި އަޅުގަނޑުމެންނަށް މީގަ ހުރި މި ފަރުވާގެ ރަނގަޅު ނަތީޖާތަކެއް ވެސް ފެންނަމުން ދާތީ، އަޅުގަނޑުމެން މިއާގެން ކުރިއަށްދާން ނިންމީ. އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ގޮންޖެހުމަކީ އަޅުގަނޑުމެން ބޭނުންވާ ފަންނުވެރިން ދިވެހިރާއްޖޭން ނުލިބުން. އަޔުރްވެދަ ޑޮކްޓަރުންނާ އަޔުރްވެދަ ދޭނެ ތެރަޕިސްޓުންނާ މި ޖެހެނީ ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން ހޯދައިގެން ގެންނަން. އަދި ހޯދައިގެން ގެނަޔަސް ވެސް އެމީހުން މިތަނަށް އާދަވެ، މިތަނުގެ ކަންތައްތައް ހުންނަ ގޮތް ދެނެގަތުމަށް ވެސް ދުވަސްތަކެއް ނަގާ. މިއީ އެންމެ ބޮޑު ގޮންޖެހުން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަޅުގަނޑުމެން މި ދޭތެރެއަކުން އޮތް ދުނިޔޭގެ ކެންސަރު ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކެންސަރ ސޮސައިޓީ އޮފް މޯލްޑިވްސުން ބޭއްވެވި މި އިޙްތިފާލެއްގަ އަޅުގަނޑުމެން ބައިވެރިވިން. އެއީ އަޅުގަނޑުމެން ފުރަތަމަ މި ސީއެސްއާރްގެ ދަށުން ކުރި އެއް ކަންތައްތައް. އަޅުގަނޑުމެންގެ ސްޓޯލެއް އެތާ ހަދައިގެން އަޅުގަނޑުމެންނަށް ވަރަށް އެދެވޭ ތަރުހީބެއް ލިބުނޭ ދެންނެވޭނީ. ދެން ކުރިއަށް އެބަހުރި އަޅުގަނޑުމެން ރާވަމުން ގެންދާ ބައެއް މަޝްރޫއުތައް. ދެން އަޅުގަނޑުމެން ގަސްތުކުރަން މީ ވިޔަފާރިއެއް. އެހެން ނަމަވެސް، ވިޔަފާރިއަށްވުރެން ބޮޑަށް ޚިދުމަތެއްގެ ވެސް ގޮތުގަ އަޅުގަނޑުމެން މި ދެނީ. މީ ވިޔަފާރިން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާ. އަޅުގަނޑުމެން ގަސްތުކުރަނީ ހަމަ މި ރާއްޖޭގަ މަސައްކަތްކުރާ ސަރުކާރު ނޫން ޖަމާއަތްތަކަށް ހަދިޔާކުރަން އިރާދަކުރެއްވިއްޔާ މުސްތަޤްބަލްގަ. އަޅުމެން ދިރިތި ފަރުވާ މި ފެށިއިރުގަ މި އަޅުމެން ބިޒްނަސް ކޮންސެޕްޓް ޑިވެލޮޕް ކުރިއިރުގަ ވަރަށް ބޮޑަށް ވިސްނީ ރާއްޖޭގެ މި ކޮންމެސް ވަރަކަށް ކުރިން މި މަސައްކަތް މާލޭގަ ކޮށްފަ މި ކްލިނިކްތައް ހުޅުވާފަ ވެސް ބަންދުކޮށް މިހެން ހަދާތީއާ އެއްކޮށް އަޅުމެން ވިސްނުން ވަރަށް ބޮޑަށް ގެންގުޅުނީ ކޮބައިތޯ އެންމެ ފީޒިބަލް މޮޑެލްއަކީ މިކަން ކުރަން. އެހެންވީމަ އިނިޝިއަލީ އަޅުގަނޑުމެން އަސްލު މި ފެށިއިރުގަ މި ފެށީ ތެރަޕީ ރޫމް ވެސް ހަމަ ވަރަށް ބޮޑަށް ލިމިޓްކޮށް ހަމަ މެއިން އެއް ތެރަޕީ ރޫމާ ދެން ސަޕޯޓިން އެއް ތެރަޕީ ރޫމް އެގޮތަށް މި ފެށީ. ދެން މި ތަޖުރިބާ ބެލީމަ އަޅުގަނޑުމެންނަށް މި ޔަގީން ކުރެވުނީ އަސްލު އަޅުމެންނަށް މި ބޭނުންވޭ ތަންކޮޅެއް ބޮޑު ސްޕޭސްއެއް އަދި މިއަށްވުރެން ބޮޑަށް. އެހެންވީމަ އަޅުމެން އެބަ ވިސްނަން ތަންކޮޅެއް މި ބިޒްނަސް ތަންކޮޅެއް ފުޅާކޮށްފަ ހަމައެކަނި އާޔުރްވެދަ ނޫން އެހެން ތެރަޕީތައް ވެސް އިންކްލޫޑް ކޮށްގެން ތަންކޮޅެއް ހޮލިސްޓިކް ގޮތަކަށް މިކަން ގެންދެވޭތޯ. ދެން މި އެއީ އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް ދެން ފެށުނު އިރުގަ ވެސް އޮތް އެކަން. އެހެން ނަމަވެސް މާކެޓް ކިހިނެއްތޯ ރިއެކްޓް ކުރަނީ އެ ރާއްޖޭގަ މިހެން މިބުނެ ކޮންމެސް ވަރަކަށް ކުރިކަމުގެ ވެސް ފުދޭވަރަކަށް މި ހިދުމަތް ހޯދަން މި ގިނަ ބޭފުޅުން ދަނީ ދިވެހިރާއްޖޭން ބޭރަށް އިންޑިއާއަށް. އެހެންވީމަ އަޅުމެން އެކަ މާކެޓް އެވެއާނެސް ޖެއްސުމާ މީގެން އެ ހުރި ބައެއް ފައިދާތަކާ އެއްޗެހި މާކެޓް އެވެއާ ކޮށްގެން ފުޅާ ކުރަން ވިސްނާތީވެ. އަޅުމެންގެ އެއީ މިވަގުތު އެންމެ ބޮޑު ބިޒްނަސް ޕްލޭނަކީ. ދެން ހަމައެއާއެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ރިސޯޓް ސެކްޓަރއާ އަދި އެހެން ދާއިރާތަކުގަވެސް މި ވަރަށް ބޮޑަށް ފުޅާވެފައި، ރިސޯޓް ސެކްޓަރގަ ހާއްސަކޮށް ވަރަށް ބޮޑަށް ފުޅާވެފައި ކަމެއް މީ. އެހެންވީމަ އެބަހުރި އަޅުމެން އެކަހަލަ ބިޒްނަސް ކޮންސެޕްޓް އަދި މިއަށްވުރެން ބޮޑަށް ޑައިވަސިފައި ކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ ވިސްނުން. ދެން މި އަޅުމެން ކްލިނިކް އެކަންޏެއް ނޫން އިނގޭތޯ ފަރުވާ ދެނީ. އަޅުމެންގެ ފަރުވާތައް އަޅުމެން ހަމަ ގެޔަށް ގޮއްސަ ވެސް ފަރުވާ އެބަ ދިން. ހަމަ ކްލިނިކްގަ މި ދޭ ފަރުވާތަކުގެ އޭގެ ސެޓަޕެއް އަޅުމެން ގެންގުޅެން ހަމަ އެގޮތަށް އަޅުމެން އެކި ގެތަކަށް ގޮސް އެގޮތަށް އެ ހިދުމަތް ފޯރުކޮށްދެން. ހާއްސަކޮށް ޕެރަލައިޒް ބޭފުޅުންނާ މި ހިނގުމުގެ ދަތިކަން އުޅޭ ބޭފުޅުންނަށް ކްލިނިކަށް އާދެވެން ނެތީމަ އަޅުގަނޑުމެން އެގޮތަށް މި ގެންދަނީ. ދެން ކޮންމެ ގޮތަކަށް މި ބުނި ގެޔަށް ދިޔަސް އަދި މިކޮޅަށް އައިސް އެންމެ ފުރަތަމަ ޕްރޮސީޖާ އޮންނަ ގޮތުން ޑޮކްޓަރަށް ދައްކާލާފަ ޑޮކްޓަރ ދެން ރެކޮމެންޑް ކުރާ ގޮތަކަށް އަޅުގަނޑުމެން ތެރަޕީ ސެޝަންސްތައް ގެންދަނީ. How Ayurveda works, like, it's the science of life. So it's not just like treating any symptoms. If you have a pain, we'll get something for the pain. It's not like that. It is treating the root cause of the pain. So it might take more time than, you know, just like taking some tablets or taking some IVs like other popular system of medicines. This is entirely different. We treat from inside as well as outside treatments are there. So it might take more time needed, like unlike any other systems. We might take 14 or 21 days of session for external therapies as well as internal. އަޅުގަނޑު އަރުވާނެ އިރުޝާދަކީ މިކަހަލަ ކަމެއް ފެށުމުގަ ލަސްތަކެއް ހުންނާނެ، ވަރަށް ގިނަ ލަސްތަކެއް ހުންނާނެ. އަޅުގަނޑުމެން މިތަން ރަޖިސްޓްރީ ކުރި ފަހުން އެތައް ދުވަހެއްގެ ފަހުން އަޅުގަނޑުމެންނަށް މިތަން ފެށޭ ގޮތްވީ ކުރިން ވެސް ދެންނެވި ސަބަބުތަކަށްޓަކާ. އެއީ މީހުން ނުލިބުމާ އަދި ތަނަށް ބޭނުންވާ އެއްޗިހި ގެނައުމުގަ ވެސް އަޅުގަނޑުމެންނަށް ލަސްތަކެއް އައި. ހުރިހާ އެއްޗެއް ގެންނަން ޖެހެނީ ރާއްޖޭން ބޭރުން ކަމަށް ވާތީ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ކެތްތެރިކަން މީ ހަމަ އެންމެ ބޭނުން އެއްކަމެއް. މިދިޔަ އަހަރު އުފަންވި ނުވަތަ މިދިޔަ އަހަރު ފެށި ވިޔަފާރި މި ވިޔަފާރިއަކީ އިނގޭތޯ. ކޮބައިތޯ ހިޔާލަކީ ނުވަތަ ފީޑްބެކަކީ؟ މި ސަރވިސް ޕްރޮވައިޑަރެއް ގޮތަށް އަނެއްހެން ބުނަންޏާމުން ހެލްތް ސަރވިސަސް ދެން ވަރަށް ބޮޑު ނީޑަކަށް އެ ބޭފުޅުން އެ އެޑްރެސް ކުރައްވަނީ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެ ބޭފުޅުން ވިދާޅުވިހެން އިތުރު ރާއްޖޭން ބޭރުން ބޭފުޅުން ގެންނަވާތީވެ ދެން މިއަށް ބަލާލަންޏާމުން އަސްލުގަ މި ނީޑް އޮތްގޮތުން ބުނަންޏާމުން މި ސަރވިސަސްގެ ގޮތުން ވެއްޖެޔާމުން އަސްލުގަ ދިވެހި ރާއްޖޭގެ މި ސަރވިސަސްއަށް ބަލަންޏާމުން ދިވެހި ރާއްޖޭގެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ވެސް ހަމަ ފައިދާ ކުރާނެ ކަހަލަ ސަރވިސެއް ގޮތަށް ވެން. އަނެއްކާ ރާއްޖޭން ބޭރަށް ވަޑައި ނުގެނެސް ހަމަ ރާއްޖޭގަ ވެސް މި ސަރވިސަސް ދެވެންޏާމު ދެން އަނެއްކާ އެހެން ބޭރުން ވަޑައިގެންނެވި ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ އަސްލު ހުރި ކަންތައްތައް އިނގޭނެތާ. ދެން އަސްލު މި ޑައިވަރސް ސޮސައިޓީއެއް ވީމަޔާ އެކީގަ މިހާރު ވެއްޖިއްޔާމު ވަރަށް ގިނަ ކަންތައްތައް އަޅުމެންގެ ލައިފް ސްޓައިލުން ވެސް ޗޭންޖް ވޭ އެބަ ކަންތައްތައް. އެހެންވީމަ މި ލައިފް ސްޓައިލްގެ ކަންތައްތައް ކުރީ ޒަމާނުގަ ހުރި ގޮތަކަށް ނޫން ވަރަށް ގިނަ ކަންތައްތައް މިހާރު ޗޭންޖް ވެފަ މިހިރީކީ ހަމަ. އެހެންވީމަ އެއަށް އެޑްރެސް ކުރާނޭ ކަހަލަ ސަރވިސެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީކީ. އެހެންވީމަ މުސްތަގްބަލް ފަހި ނުވަތަ މި އުއްމީދީ ވިޔަފާރިއެއް ގޮތަކަށް މި ފާހަގަކުރެވެނީ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންގެ މައުޟޫއަށް އެނބުރިލާއިރު ހަމަ މި ވިޔަފާރިއާ ވެސް ގުޅުން އެބަހުރި އިނގޭތޯ؟ މި އިންކްލޫސިވިޓީ ނުވަތަ އެންމެން ޝާމިލް ކޮށްގެން މި ވިޔަފާރިއަށް ކުރިއެރުވުން މައުޟޫއަކީ އިނގޭތޯ؟ އެންމެން ޝާމިލް ކުރުން އަޅުމެން މާނަ މި ކުރަނީ އަޅުމެންގެ ރާއްޖެއަށް ބަލާލިޔަސް ހަމަ އެކި ގައުމުތަކަށް ނިސްބަތްވާ މުވައްޒަފުންގެ ވިޔަފާރިތަކުގަ ނުވަތަ ކުންފުނިތަކުގަ އެބަ މަސައްކަތް ކުރޭ. އެކި ފަންތި، އެކި ގިންތި ދެއްތޯ؟ ދެން މި އެކި ކަހަލަ މި ނުކުޅެދުންތެރިކަން ނުވަތަ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް މަސައްކަތުގެ މާހައުލުގަ މަސައްކަތް ކުރޭ. ދެން ހަމަ އެންމެން އިނގޭތޯ ޖުމްލަކޮށް އެންމެން ޝާމިލް ކޮށްގެން ވިޔަފާރި ކުރިއަށް ގެންދާނެ ނުވަތަ މަސައްކަތުގެ މާހައުލު މަސައްކަތްތަކުގަ އެ ފުރުސަތުތައް ފަހިކޮށްދިނުމުގެ މުހިއްމުކަން. ކިހިނެއްތޯ އިންކްލޫސިވިޓީ ދެން އަޅުގަނޑަށް މި ދޭހަވާ ގޮތަށް މި ސިފަކޮށްދިނީ އިނގޭތޯ؟ ކިހިނެއްތޯ މާނަކުރަނީ؟ އަސްލުގަ މި އިންކްލޫސިވިޓީއަކީ އެންމެން ގޮވައިގެން އުޅުން ދެއްތޯ؟ ދެން އެކަމަކު އެ ޑައިވާސް ވޯކްފޯސްއަކަށް އަޅުމެން މި ވާހަކަ މި ދައްކަނީކީ. އަނެއްހެން ބުނަންޏާމު މިހާރު ދިވެހިރާއްޖޭގެ ހުރިހާ އޯގަނައިޒޭޝަނެއް ބަލާލާ ކަމުގަ ވަންނަމަވެސް ވަރަށް ޑައިވާސް ވޯކްފޯސް. އެންމެ ފުރަތަމައިނު ހަމަ މި އެކި އޭޖް ގްރޫޕަށް. އެހެންވީމަ މިހާރު ވަރަށް ތިން ޖެނެރޭޝަން އެބަ އެއް އޯގަނައިޒޭޝަނެއްގަ ވޯކް ކުރޭ ދެއްތޯ؟ އެހެން އޭގެ ތެރެއިން އެ އަންނައިރު އަސްލުގެ އޭޖް ޑިފަރެންސަސް އެބަ ހުރި. ހަމަ އެޑިއުކޭޝަނަލް ބެކްގްރައުންޑް ޑިފަރެންސަސް އެބަ ހުރި. ދެން ގޮއްސަ ދެން ހަމަ ވަރަށް ގިނަ އޯގަނައިޒޭޝަންސްތަކަށް ރާއްޖޭން ބޭރު ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެހެން އެގޮތަށް ބުނަންޏާ ކަލްޗަރަލް ބެކްގްރައުންޑްސް ވެސް އެބަ ހުރި. ސޯ މީ ޑައިވަރސިޓީ. ދެން އެކަމަކު މީގެ ތެރޭގަ އަސްލު އެންމެ ޝާމިލް ކުރާނީ ކޮން ގޮތަކަށްތޯ؟ އެހެން ބުނަންޏާމު ކޮންމެ އޯގަނައިޒޭޝަނެއްގެ ޕޮލިސީސް ހުންނަން ވޭ އެބަ ޑައިވަރސިޓީ، އިކުއިޓީ، އިންކްލޫސިވިޓީ ޕޮލިސީސް ހަމަ އެބަ ހުންނަން ޖެހޭ. ދެން އަނެއްކަމަކީ އެ އެންމެންނަށް ވެސް އެ ސެންސް އޮފް ބިލޯންގިންނެސް އަންގާދޭން ޖެހޭ. އަސްލު އެ ބައި މީހުން ކޮންމެ ގްރޫޕެއް ވެސް ނޫނިޔާ މި އޯގަނައިޒޭޝަނެއްގެ އެންމެން އެއްކޮށް އުޅޭނީ ކޮން ގޮތަކަށްތޯއޭ ނޫނިޔާ މި ކަލްޗަރަލް. ދެން އަޅުމެން އަސްލު ފާހަގަކޮށްލަން ޖެހޭ އެންމެ ބޮޑު އެކައްޗަކީ އޯގަނައިޒޭޝަނެއްގަ މި އިންނަނީ ކޮމަން ގޯލެއް ދެއްތޯ؟ އެހެން އެންމެން އައިސް ވެސް މި ކޮމަން ގޯލަށް މި މަސައްކަތް ކުރަނީ. އެކަމް މަސައްކަތް ކުރާ ގޮތް ތަފާތުވަނީ. އެހެންވީމަ މީތި އެކްސެޕްޓް ކުރުމުގަ ކޮބާތޯއޭ އެންމެ ރަނގަޅު ގޮތަކީ؟ އެހެން އޯގަނައިޒޭޝަނެއް މިކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އެހެން އެއްވެސް ބަޔަކު ބާކީ ނުކޮށް ހުރިހާ އެންމެންނަށް ވެސް އެ ހަމަހަމަ ފުރުސަތު ދެވިގެން އެ ސުވާލަކީ ހަމަހަމަ ފުރުސަތު އެބަ ހުރިތޯ ގާއިމް ވެފަ އެންމެ ފުރަތަމަ ބަލާލަން ޖެހެނީކީ. ދެން ގާއިމް ވެފަ ނެތިއްޔާމު ދެން ކިހިނެއްތޯ މި ގާއިމް ކުރަން ހަދާނީކީ؟ އެހެންވީމަ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ކުރެވިދާނެ. އޭގެ ތެރޭގަ އަސްލުގަ ދެން އެންމެ ރަނގަޅަށް އަހާލެވޭނެ އެކައްޗަކީ މުވައްޒިފުންގެ ތެރޭގަ ކިހާ ވަރަކަށް ހެއްޔޭ މި އޯގަނައިޒޭޝަނަށް ޝައުގުވެރިކަން ހުރީ ނޫނިޔާމު how much do you belong to the organization؟ މި ސުވާލުގެ ޖަވާބު އެ އޯގަނައިޒޭޝަނަކުން ނޫނީ އެމްޕްލޯއީއެއް ދެއްވާ ގޮތަކުން އަސްލު އެނގޭނެ ކިހާ ވަރަކަށްތޯ އެ ބޭފުޅަކު އިންކްލޫސިވް ވަނީ ކިޔަން އޭގެ ތެރޭގަ. ޑޮކްޓަރ ނަޝީދާ މި ސައިކޮލޮޖީ ދާއިރާއަށް ޚާއްޞަ ބޭފުޅެއް. ދެން އަޅުންމެންގެ މި މައުޟޫއަށް ބަލާލާއިރު ދެންމެ ތި ފާހަގަ ކުރެއްވި ގޮތަށް ކޮންމެ ވިޔަފާރިއެއް ކޮންމެ ކުންފުންޏެއް މި ވަކި ގޯލެއް ވަކި މަގްސަދެއް ހާސިލް ކުރަން މި މަސައްކަތް ކުރަނީ. ދެން ތި ވިދާޅުވީ އެކި މީހުން އެކި މަސައްކަތް ކުރާ ގޮތް ތަފާތޭ ދެއްތޯ؟ ދެން އެ މީހުންގެ ސިއްހަތު ނުވަތަ އެ މީހުންގެ މިޒާޖު ދިރިއުޅުމުގެ ކަންތައްތައް ހުންނަ ގޮތް ކޮންމެ މީހެއްގެ އެބަ ތަފާތުވޭ. މިކަމުގެ ސަބަބުން ކޮންކަހަލަ އަސަރުތަކެއްތޯ އެ ވިޔަފާރިއަށް ކުރާނީ މި އިންކްލޫސިވް މި މާހައުލެއް ގާއިމް ނުކޮށްދެވިއްޖާ ނުވަތަ އެންމެން ޝާމިލްވާ ގޮތަށް މި މަސައްކަތް ކުރިއަށް ނުގެންދެވިއްޖާ ކިހިނެއް؟ ދެން އަނެއް ކޮންމެ އޯގަނައިޒޭޝަނެއް ވެސް މި ބަލަނީ އަނެއް އޯގަނައިޒޭޝަނެއް ތްރައިވް ކުރާނެ ގޮތް ދެއްތޯ؟ އެހެންވީމަ ތްރައިވް ނޫނިޔާމު އެ ސްޓެގްނޭޓް ވުމުގެ ވަރަށް ބޮޑު ފުރުސަތެއް އޮންނާނެ. އެކަމަކު އޭގެ އިތުރަށް އަޅުމެން ބޮޑަށް ފޯކަސް ކުރަންވާނެ އޭގެ ޕޮޒިޓިވް ސައިޑަށް ދެއްތޯ؟ އެހެންވީމަ ކޮންގޮތަކަށްތޯ މި އިންކްލޫސިވިޓީ ނޫނިޔާމު ޑައިވަރސިފިކޭޝަން ގެނެސްސިޔާމު މީގެ ފައިދާތަކަކީ ނޫނިޔާމު އެ އޯގަނައިޒޭޝަނަށް ކުރާނެ ރަނގަޅު އަސަރުތަކެއް. އޭގެ ތެރޭގަ އަސްލު ޑިފަރެންޓް އަނެއް ބެކްގްރައުންޑުން ބަލާލިޔަސް، ޑިފަރެންޓް ބެކްގްރައުންޑުން މިހާރު އެޑިއުކޭޝަނަލް ބެކްގްރައުންޑުން ބޭފުޅުން އައިސް ހުރިއްޔާމު އެ ބޭފުޅުން ވަރަށް ބޮޑަށް ވެސް އިންޕުޓް ދެއްވާނެ ދެއްތޯ؟ ޑިފަރެންޓް ކަންތައްތަކަށް ޑިފަރެންޓް އައިޑިއާސް ހުންނާނެ، ނޮވެލްޓީ، އިނޮވޭޓިވް އައިޑިއާސް ހުންނާނެ. ދެން މީގެ ތެރޭގަ އަސްލު ކޮންމެ ބަޔަކު ވެސް ބޭނުންވާނެ އޯގަނައިޒޭޝަނެއްގެ އަސްލު ކޮމްޕިޓިޓިވް އެޖެއް. ކޮންމެ ކަމެއް ކުރިޔަސް އެ ކޮމްޕިޓިޓިވް އެޖް އަންނާނެ ގިނަ ޑައިވަރސް މި އަނެއް ބޭފުޅުން ލައިގެން އެ ވޯކް ކޮށްފިއްޔާމު. ދެން އަނެއް އޭގެ ތެރޭގަ ބޭފުޅުން އިންކްލޫޑް ކޮށްގެން ވޯކް ކުރަން ހަމައެކަނި ހަޔަރ ކުރުމެއް އެކަންޏެއް ނޫނޭ. އެކަމަކު އިންކްލޫޑް ކުރީމަ. ދެން މީގެ އިތުރަށް އަސްލުގަ ދެން އަނެއް އެކަތި ލިބޭނެ އިތުރު ކަންތައްތަކަކީ އަނެއް ގިނަ ބަޔަކާއެކު ވޯކް ކުރަންޏާމު އެ ފުޅާވުމުގެ ފުރުސަތު އޮންނާނެ ކޮން ގޮތަކަށްތޯ މި އަދި އައިޑިއާސް ޗިޕް އެކަންޏެއް ނޫން، އެ އެކްސިކިއުޝަން ވެސް އަސްލުގަ އަންނާނެ ނިއު ގޮތްގޮތަށް އާ ގޮތްގޮތަށް ކުރެވެމުން ދާނެ. އެންމެންނަށް މި ފުރުސަތުތައް ފަހިވަންޏާ ނުވަތަ އެންމެންނަށް އެންމެންގެ ޝާމިލްވުން ވިޔަފާރީގަ މި ލިބޭކަން އެ އިހުސާސް ކުރެވެންޏާ މި ވިޔަފާރީގަ މަސައްކަތްކުރާ މުވައްޒަފުންގެ މެދުގަ މި އޮންނަ ޓީމް ވޯކާ ދެއްތޯ؟ އެ ގުޅުން ވެސް ބަދަހިވެ، އެ ކަލްޗަރ ބިނާވެގެން ދާނެ ދެއްތޯ؟ އެ ޓީމް ވޯކްގެ ތެރޭގަ ހިމެނޭނެ، މިހާރު މިސާލަކަށް ބުނަންޏާމުން އެ ޓީމްގަ މަސައްކަތް ކުރާ ގޮތް ދެއްތޯ؟ އިތުރަށް މިހާރު ކިހިނެއްތޯ އެޒް އަ ގްރޫޕް ނޫނިޔާމު އެޒް އަ ޓީމް އެގްޒިސްޓް ވާނީ ވެސް ފުރަތަމަ އަނެއް ކަންތައްތައް ކުރާނެ ދެން ނެކްސްޓް ލެވެލްއަށް ގެންދާނެ ގޮތާ އެއްޗެހި ވެސް. އެހެންވީމަ ޓީމް ވޯކްގެ ތެރޭގަ އަދި ހިމެނޭނެ އެކަލަ ގިނަ މުވައްޒަފުންނާ އެއްކޮށް މަސައްކަތް ކުރެވެންޏާމު އެ މީހެއްގެ މެންޓަލް ވެލްބީން ބަލަންޏާމު އަސްލުގަ އެ މީހަކަށް ސިފަކުރޭ އަން ތިމަންނައަކީ އަސްލުގަ މި ޓީމްގަ މުހިއްމު މެމްބަރެކޭ. އެހެންވީމަ I need to include ނޫނިޔާމު I need to contribute. My contribution is important އޭ އަސްލުގަ ބުނަންޏާމު. ދެން އޭގެ އިތުރަށް އެ މީހަކަށް އޭތި ފީލް ވާ ހިސާބުން އޭނަ ފީލް ވާނެ މި އޯގަނައިޒޭޝަންގަ ތިމަންނަ އަސްލު ވަރަށް ސޭފް އޭ، މި ސްޕޭސް އަސްލު ސޭފް ވަނީ. އެހެންވީމަ އިތުރު ކަންތައްތައް ވެސް ހިއްސާ ކުރުމުގެ ޗާންސެސް އޮންނާނެ. އޭގެ ތެރޭގަ އިތުރަށް ގުޅުން ބަދަހިވެގެން ދާނެ. އިތުރަށް އުޅޭ ހިތްވުމުގެ ޗާންސެސް އަންނާނެ އެހެންވީމަ. ދެން އަޅުގަނޑުމެން މި ބޮޑަށް ވާހަކަ ދައްކަމުން ނުވަތަ މި މިސްރާބް ޖަހާފަ މިވަނީ މި އިންކްލޫސިވިޓީ މި ޕޮޒިޓިވް ނަޒަރަކުން އިނގޭތޯ މި ވިޔަފާރި ކުރާނެ ފައިދާތައް ނުވަތަ ކިހިނެއްކަން މިކަން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް ހަމަ ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ ހަމަ ރާއްޖޭގަ ހާއްސަކޮށް މި ބޭރު ގައުމުތަކުގެ މުވައްޒަފުން މަސައްކަތް ކުރާ ވިޔަފާރިތަކުގަ މި ތަފާތު ކުރުންތަކެއް ނުވަތަ މި އެބަ ހުރޭ އިނގޭތޯ އަޅުގަނޑުމެން ދިވެހިންނާ ބޭރު މީހުންނާ ހުންނަ ތަފާތު ކުރުންތަކެއް އެބަ ހުރޭ. ބައެއް ފަހަރު އިނގެން އަނެއްބައި ފަހަރު ނޭނގި ދެއްތޯ؟ އެ ކަހަލަ ކަންތައްތަކެއް އެބަ ހުރޭ. ކޮބައިތޯ މި ކަންތައްތައް ވީހާވެސް ކުޑަކުރުމަށްޓަކާ ވިޔަފާރިތަކުން ކުރެވިދާނެ ކަންތައްތަކެއް؟ އެންމެ ބޮޑަށް މިހާރު ދެން ދިރާސާތަކުން ވެސް ދައްކާ ގޮތުގަ ވެއްޖެޔާމުން އަސްލުގަ އަންކޮންޝަސް ބަޔަސް ޓްރޭނިން މި އޮންނަ އެއްޗެއް އިނގޭތޯ. ދެން މީ އަސްލު ހަމަ ވަރަށް ގިނަ އޯގަނައިޒޭޝަންސްތަކަށް ކުރަމުން ގެންދާ ކަމެއް ހަމަ ޓްރޭނިން އަނެއް ޑިވެލޮޕްމަންޓްގެ ގޮތުގަ ވެއްޖެ. އެކަމަކު މިހާރު ރީސެންޓްލީ ހާވަޑް ބިޒްނަސް ރިވިއުގެ ރިސާޗެއް، އަނެއް ޕަބްލިޝް ކޮށްފައި ރިސާޗަކުން ދައްކާ ގޮތުގައި ހަމައެކަނި ކްރިއޭޓިން އެވެއާނެސް އެއް އެކަންޏެއް ނޫނޭ އަންކޮންޝަސް ބަޔަސް. ތި ވިދާޅުވިހެން އެކަލަ ނޭނގިއޭ. އަސްލުގަ ނޭނގި ގިނަ މުވައްޒަފުން މި ވަކި ގޮތަކަށް ވަކި ބަޔަކާ މި މުއާމަލާތް ކުރުން އެންމެ ދެން އާދައިގެ ގޮތަށް ބުނަންޏާމު އެންމެ ތަފާތު ކުރުންތައް އެންމެ ފަސޭހައިން ފެންނާނެ ގޮތަކީ. ދެން ހަމަ އޭގެ އިތުރުން އޭގަ ކަންތައްތަކަށް ބައިވެރި ނުކުރުން ނޫނިޔާމު އެ ޑިޕާޓްމަންޓެއްގަ އުޅޭ މީހުންގެ ތެރޭގަ ވެސް އެކަލަ އޭތި މި އަނެއް އެ ޑިޕާޓްމަންޓްގަ އެ މީހަކު ވަކި ގައުމެއް ވީމަ އިންކްލޫޑް ނުކުރުން އެކަހަލަ ކަންތައްތައް. އެކަމަކު މި އަންކޮންޝަސްލީ ކުރާ ކަމެއް ވީމަ އަންކޮންޝަސް ބަޔަސް އެންމެ ފުރަތަމަ އެޑްރެސް ކުރެވޭނީ އެވެއާނެސްގެ ގޮތުގަ. ދެން އެކަމަކު މިހާރު ރީސެންޓް ރިސާޗު މި ބުނަނީ އެވެއާނެސް އެކަނި ހަމައެކަނި ނުވާނޭ. އެކަމް އޭގެ އިތުރަށް އެބަ ކުރަން ޖެހޭ ބައިވަރު ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ މިހާރު އެ އެވެއާނެސްގެ ތެރެއިން އެ މީހުންގެ ފީޑްބެކް ނެގުން، ކޮން ގޮތަކަށްތޯ އެ މީހުންނަށް ކަންތައް ކުރެވެނީ، އެ ކުރެވޭ ކަންތައްތައް މޮނީޓަރކޮށް އެ ހުރިހާ ކަމެއް ވެސް ކޮށް ފީޑްބެކް ނެގުން. ދެން މީގެ އިތުރުން އަދި އެކަލަ އެ މި ޓްރޭނިންގެ ތެރެއިން އެބަ އާދޭ އަސްލު ކިހާވަރަކަށްތޯ އެ މީހާޔަށް މިހާރު މި ކަންތައްތައް މި އެނގެނީ ވެސް. ސޯ، އެހެންވީމަ މީގެ ތެރޭގަ ވަރަށް ބައިވަރު ކޮމްޕޯނެންޓްސް ހިމެނިގެން މި އަންކޮންޝަސް ބަޔަސް ޓްރޭނިން މި ލަނީ. ދެން އޭގެ ތެރޭގަ އަސްލުގަ ދެން މިހެން ވަރަށް ބްރޯޑްލީ ދެން މިކަހަލަ އެއްޗެއްގަ ދެން އަޅުގަނޑަށް ވަރަށް މަތިމަތި މި ކިޔާލަނީ. އޭގެ ތެރޭގަ އިތުރު ކޮމްޕޯނެންޓްސް ތެރޭގަ އެބަހުރި އެކަ ވަރަށް ބޮޑަށް ވެސް ރޯލް ޕްލޭއިން ނޫނިޔާމު ކޮން ގޮތަކަށްތޯ އެ އިހުސާސް ކޮށްދޭން ޖެހޭ ގޮތް ވެސް ރޯލް ޕްލޭއިން. ދެން އަނެކާ މުއާމަލާތް ކުރާނެ ގޮތް ވެސް އެހެން މިކަހަލަ ވަރަށް ބައިވަރު އިތުރު ކަންތައްތައް އޭގެ ތެރެއިން ހިމެނޭ. އެހެން ހަމައެކަނި އެކަލަ އަންކޮންޝަސް ބަޔަސް ޓްރޭނިންގެ ހަމައެކަނި އޮބްޖެކްޓިވަކީ ކްރިއޭޓިން އެވެއާނެސް އެއް ނޫނޭ، it has to go more than that އަސްލުގަ. ދެން މި މައުޟޫގަ ވިޔަފާރިވެރިޔަކަށް އިރުޝާދެއް ދެއްވަންޏާ އިނގޭތޯ ކޮބައިތޯ އަމިއްލަ ތަޖްރިބާޔާ ދެން މި ލިބިވަޑައި ހުރި އިލްމު ބޭނުން ކުރައްވައިގެން ކޮބައިތޯ ދެއްވާނެ އިރުޝާދަކީ؟ ދެން އަޅުގަނޑަށް ބުނެވޭނީ މިހާރު މި އަލަށް ވަންނަންޏާމުން ހަމަ ވަރަށް ބޮޑަށް ޕޭޝަންސް ބޭނުންވާނެ. ދެން އަންޑަސްޓޭންޑް ވާން ވާނެ އެއްޗަކީ ވަރަށް ކެރިގެން ދެއްތޯ ވިޔަފާރިއެއް ކުރެވޭނީކީ. ހަމަ ކެރި ހުރެގެން ކުރިމަތިލާށޭ. ދެން އެކަމަކު ޕޭޝަންސް ވެސް އަންނަން ޖެހޭނެ. ދެން އަނެއްކަމަކީ be kind to yourself as a startup person ވެސް. އެހެންވީމަ އެމީހެއްގެ މެންޓަލް ވެލްބީންއަށް ވެސް އެ ތަން ދޭށޭ. އަދި ވިޔަފާރިއެއް ފެށިޔަސް ހަމައެކަނި 24 ގަޑިއިރު އެއާ ދޭތެރޭގަ ހަމައެކަނި ވިސްނަން ވެއްޖިއްޔާމު ވާނެ ގޮތަކީ އޭގެ މި އެމީހެއްގެ މެންޓަލް ވެލްބީން އަސްލު ވަރަށް ބޮޑަށް ވެސް ފޯގޯ ނޫނީ ކޮމްޕްރޮމައިޒް ކުރެވިދާނެ. އެކަމް އޭގެ ތެރޭގަ އެހެން މީހުން ޓްރަސްޓް ކުރެވޭ މީހުން ޝާމިލް ކުރާށޭ ޑިސިޝަން މޭކިންގ ނޫނީ މުއާމަލާތް ކުރާއިރު އެހެން މި އަނެއް އެހެން މީހުންގެ އިރުޝާދު ހޯދުން ވަރަށް މުހިއްމު ވާނެ. ދެން އަދި އަޅުގަނޑު ދެން އޭޒް އެން އެކަޑެމީޝަން ވީމަ ކިޔާށޭ އަސްލުގަ މި ބެސްޓް ޕްރެކްޓިސަސް އެބަހުރި. ދެން އަނެއްކާ ރީސާޗް ޓްރެންޑްސް އެބަހުރި ކިހިނެއްތޯ ސްޓާޓަޕްސް ހަދާނީކީ ނޫނީ ކޮންކަހަލަ ކަންތައްތަކަކުންތޯ ކުރިއަށް ދާނީކީ. އެހެން މިކަހަލަ ކަންތައްތަކަށް ވިސްނާލީމަ ރަނގަޅުވާނެ. ވަރަށް މުހިއްމު ނުކުތާއެއް. އާއްމުކޮށް އަޅުގަނޑުމެންނަށް ވިސްނާ ނުލެވޭ ދާއިރާ ވިޔަފާރީގެ މުގުލުގަ ހުންނަވާ ފަރާތް އެބަޖެހޭ ދެއްތޯ ނަފްސާނީ ގޮތުން ހަމަޖެހޭ ނުވަތަ ދުޅަހެޔޮ މީހެއް ގޮތުގަ އޭނަގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން ދެއްތޯ. އޭރަށް މި އިންކްލޫސިވް ނުވަތަ އެންމެން ޝާމިލްކޮށްގެން ޓީމެއް ގޮވައިގެން ވެސް ކާމިޔާބީއާ ހަމަޔަށް މި ދަތުރު ކުރެވޭނެ ދެއްތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ބެލުންތެރިންނަށް ހިއްސާކޮށްދެއްވީތީ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިއޮތީ މި ހަފްތާގެ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ހަފްތާގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނަށް މި ގެނެސްދެވުނު މައުލޫމާތުތަކަކީ ޝައުގުވެރި މައުލޫމާތުތަކަކަށް ވީކަމަށް. ހާއްސަކޮށް އިންކްލޫސިވިޓީ ނުވަތަ އެންމެން ޝާމިލްކޮށްގެން ވިޔަފާރި ކާމިޔާބުކަމާ ކުރިއަށް ގެންދެވިދާނެ ގޮތްތަކެއް ނުވަތަ އުކުޅުތަކެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވިއްޖެ. އަދި މިކަން ކުރާނެ ގޮތުގެ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ނަފްސާނީ ނަޒަރަކުން ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަދެވިއްޖެ. މީގެ އިތުރުން ވެސް ކަސްޓަމަރ ޕްރޮފައިލިންއާ ގުޅޭ ހާއްސަ ތިން ފޮތެއްގެ މައުލޫމާތު ބެލުންތެރިންނަށް ހިއްސާކޮށްދެވިއްޖެ. އަޅުގަނޑުމެން ތެރެއިން ފާހަގަކޮށްލެވޭ ނަމޫނާ ވިޔަފާރީގެ މައުލޫމާތު ހިއްސާކޮށްލަދެވިއްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަން ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް ލިބިވަޑައިގެންނެވި ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަމާން ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.